บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็เป็นมื้อวันที่ 10 เนาะพี่น้องเนาะ 10 เมษาเนาะ ก็พ้อกันยามมื้อแลงเนาะพี่น้อง สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับลาวเอ็กใต้พี่น้องเนาะ นี่ก็ให้เด่นเนาะ ลาวเอ็กใต้เด่น 8 9 0 เนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันบัดนี้ ผลมันออกเนาะพี่น้อง ข้างบน 962 ข้างล่างออก 82 พี่น้อง นี่เป็นได้พี่น้อง ได้กันบ่ 82 พี่น้องนี่ เข้า 82 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ 82 ตรงๆ เลยเนาะพี่น้องเนาะ สำหรับเด่น 8 ก็มาเนาะพี่น้อง นี่ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวเอ็กใต้เฮาเนาะ อ่ะ ก็ไปกันต่อเนาะพี่น้องเนาะ บัดนี้ ไปกันต่อเด้อพี่น้องเด้อ ของงวดวันที่ 11 บัดนี้เนาะ งวดวันที่ 11 เนาะพี่น้อง สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ งวดวันที่ 11 เดี๋ยวก็สงกรานต์แล้ว บ่ฮู้ว่าหวยลาวพวกนี้มันหยุดบ่เนาะพี่น้องเนาะ ใผฮู้ก็เม้นมาบอกบ่าวภูมิเด้อพี่น้องเด้อ ลาวเอ็กใต้ ลาวทีวีนี่มันหยุดหรือบ่เนาะ สงกรานต์นี่พี่น้อง ใผฮู้ก็เม้นมาบอกบ่าวภูมินี่เด้อพี่น้องเด้อ บ่าวภูมิจะสิบ่ได้ลงแนวทางเนาะ บ่าวภูมิก็ขอใช้สูตรนี้สูตรเดียวเนาะ สำหรับลาวเอ็กใต้เนาะพี่น้องเนาะ สูตรเก้าประตูเนาะพี่น้อง สำหรับเด่น ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ หลุดก็บ่เกินงวดเดียวดอกพี่น้อง มันหลุด อ่ะ ก็มาตามกันต่อเลยพี่น้อง สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ ลาวเอ็กใต้เนาะ สำหรับเด่นมื้ออื่น 2 3 4 เด่นอาจสิเด่นไปที่ 3 กับ 4 เนาะ 2 คือตัวรองเนาะพี่น้องเนาะ นี่ อ่ะ ก็มาจับคู่นำบ่าวภูมิบัดนี้พี่น้อง จับ 2 ก่อนเนาะพี่น้อง 25 26 27 35 36 37 45 46 47 นี่เด้อพี่น้อง สำหรับลาวเอ็กใต้เนาะ นี่ ถ้าเด่นก็ให้เด่น 3 กับ 4 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ มีเข้ามีหลุดเนาะพี่น้องเนาะ ใผมักก็แคปหน้าจอไว้เป็นแนวทางนี่เด้อพี่น้องเด้อ นี่เนาะ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official นี่เนาะพี่น้องเนาะ นี่ อ่ะ สูตรสามตัวบ่มีเนาะพี่น้องเนาะ บ่าวภูมิให้แค่สองตัวนี่ก็พอแล้วเนาะพี่น้องเนาะ ระวังมันเบิ้ลเด้อพี่น้อง อ่ะ ท้ายคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์คือเก่าเนาะพี่น้องเนาะ อ่ะ สบายดีครับ